本港著名播音明星林斌，1967年8月24日被三个暴徒用电油淋佢嘅私家车同埋放火，林斌被烧至重伤，喺第二日不治。而佢嘅弟弟林光海当时亦喺车里面，六日之后亦伤重死亡。警方后嚟悬红50,000元缉拿凶手归案。林斌生前嘅代表作系广播剧《大丈夫日记》，佢喺广播中多次严厉抨击暴动嘅知识分子。